అన్న రప్ప రప్ప ఒక 10-15 కిక్కులు కొట్టు. ఇది కొస మోము వచ్చింది, నట్టెక్కలేదు. చూడండి ఫస్ట్ రౌండ్లో కూడా అయితే సెట్ కాలేదు. ఇట్లా కిక్ కూడా కూర్చోవాలంటే గంటలు టైం పడుతుంది. కిక్ కొడితేనే దబ్బునవుతుంది పని. లాస్ట్కి ఒక 3-4 రౌండ్లు కొట్టిన తర్వాత సెట్ అయిపోయింది. మీరు కూడా బండ్లు ఎప్పుడైనా చేసినప్పుడు ఇట్లనే మోము వస్తే మాత్రం ఖచ్చితంగా కిక్ కొట్టండి, తొందరగా పని అవుతుంది. మ్యాగ్నెట్ని మాత్రం పుల్లటితో మాత్రమే అయిపోర్రి, కొట్టి తీస్తే మాత్రం ఇదే పరిస్థితి.